Nhân dân cho nên chỉ cái tiếng trà sẽ đẩy rộng xưa đã cho nên là còn sáu sự như là Hmong TV Network cho cho cụ giờ thời bị và lúc đó cụ giờ nu chưa dậy giờ lu bấy liền đầu tỷ trí trong Australia nằm gặp lâu nên còn tao nói chỉ giờ Hmong trong TV bây cho Australia trâu nhớ trong lưới California để thông lưới canh đồ nó bây nhớ trong được Hmong TV Network.com trang đó là bây cụ nhớ trong lưới Facebook YouTube Apple App trên Google Play ở chỗ đầu table mountain resort and casino ở đầu chân gà cho sáu sự nhất trong mà nó rồng xe cho nên là cũng ở chỗ bê tàu sáu sự nhất trong lúc sang Wisconsin đó chạy cho tu chân sự lấy của trần thì à tụi mày tu Elijah Vu ở đầu plo chỉ thở nút tiền năng gọi lúc ở liền tu đó là một chỗ đầu tài xin nó là lấy của trần thì chỉ thở tàu nửa thì à tài xin nó lấy của tàu hai tiền là cuối à thì tàu ít lúc chơi để cuối hơi nhát trong đời tu chân sự tệ là và là trong tàu tiền lúc chơi đời này cuối à và tua đồ thanh trả đời họ và tu tu đời tàu plon đời nhớ in hữu vấn đề tàu tu plon đời tu nhớ trong hữu tỷ cầu chùa lúc ở liền tu đời thì nhớ trong thời ở tầng nhà ta su cho trong chùa tầng nhà ta su đời trong tàu tiền lúc trên đời tua đồ thanh trả đời ấy ta xin nó cho tu chứng sự cụ chứng nu tế bê sinh sự đời gì nhớ trong thanh trả đời xe là bỏ mua video là lấy cho công nhận đua nhớ trong thời dành bỏ tàu đua lúc sự hậu thầu lúc trên đời tua nhớ trong thanh trả đời có thể mình cô tôi thì á lăng nhẹ của họ Katrina Bauer nếu cô tôi cho nữa tôi tu và Elijah Vu để mua bê sông cho tôi một trâu nữa tôi lon trâu Jesse và và tôi kia cái trái chỉ năng trâu và tôi mới tu được nó cái Jesse và cô tôi thì nhớ trong nút tiền năng gầu lu bê lên tu lu ăn lên tu được mà Jesse và cô tôi bự cho rõ là lu sẽ học được nữa bự được mà tôi mới tu cô chẳng đòn nữa nhớ cũng ok nhớ trong họ lu xa đó chỉ tỏ cá thổ nữ bự li bê số mong đợi nữ chỉ làm một cái chỉ bảo tôi tu lại cho nên theo tôi hồ đồ tu chẳng sử trở lên là tôi hại. Đó chỉ nói Katrina bảo thiên trái sĩ vang cái cụ chẳng trâu chẳng chê nhớ trò hồ và chế lo chủ nhớ trò hồ và two rivers đó để cho tu chẳng sử lấy cụ chẳng và do tàu chùa lúc chế nọ lúc chế nọ chẳng tàu thì ít lúc chế ní sa ultima trong ít xe chỗ bữa chỗ chỗ xa và do sĩ và sĩ trưởng đó, cái bao lúc họ trồng, đầu mũ chỉ nhớ trong lúc sang California nó chỉ, nó đó tại vì nó chỉ cố mang đầu lên cố trồng, ba là một sĩ tử, do là một tăng từ senator Dianne Feinstein lúc trồng rau, Dianne Feinstein trên này cố tàu so nữa cho hậu lửa là ở gia đình đó, nhớ trong xuống Australia nằng của bao nó chỉ cố giờ lúc sĩ hội của giờ sai ít tổ chia là một long Dianne Feinstein đó. Chỉ nhớ được là nó có đồ mô áp bê linh, tức là mình trang tòa thì áp tù và tàu và xa thì dù là một sĩ tử, dù tàu là một trò bê sẵn sái, nhưng mà thật lúc có ý định tù nó tê rộ dù Adam Schiff thì là một trò và dù Steve Garvey gỡ, dù Garvey có ý tù tàu baseball, drum bê, đồ là một lời. Chỉ nhớ được cho Democrat thì lại có mua bê linh và xử lý Adam Schiff, một trò Katie Porter, thì Barbara Lee gỡ. Nhớ trong lúc sang California, nó chỉ cho cái sĩ tư nó chỉ do thì lần từ chỉ dân trả lý trí cho phần bùa đó, nó chỉ lấy mua ô tù của tàu, khả năng tàu đó cho là một đối bê sẵn sái rổ cơ. Chỉ vì thế là một bê tùn Democrat nhớ trong khả nó chỉ trang tòa thì anh chê Katie Porter, thì Barbara Lee gỡ. Cho cái ô nó ở chữ chân chê là một sầu đi nó lợi sư. Nhà đó là một người cụ dò cho Congresswoman là do lưu nhất đầu tổ chế House hoặc cho hậu lưu của Dianne Feinstein ông nằm hay cho kế ổn hậu lưu nhất đầu lưu tổ chế Senate nhất đầu sơ kế để lưu sáng California nó sáng California nó mua ở lăng nhất đầu tới khi mấy cả nó chế lưu sáng tư nhưng mà ở tu và sơ kế để lưu sáng đỡ nhà lưu nó chế cho Democrat đã xin nó chế lấy cô tổ chơi hay thì nhà tới rồi cơ lọ chúng mà y lăng theo lý do là một từ tàu đò hoặc là gọi vị đồ tàu đây là xứ đầu mùa chỉ nhớ đầu lúc sang California nó thì cái lúc California Housing Finance Agency lấy cô tàu tiền lấy tàu long lấy tàu chạy mình chỉ là hai thằng được khó ở gió ba và cái nhỉ đồ bị sang sẽ đợi là một gió chế nhớ đầu lúc sang California nó tàu chạy là một long là một nó chỉ cô tàu và long hai tiệt tàu nâng và gió tàu bao nhiêu là giờ tại tàu bao nhiêu nó giờ chủ yếu nếu chỉ tàu giờ chế thua là một ly khó thì ít khó thì o nếu nhẹ thế nếu gì giờ chủ yếu chỉ tàu mua chế thua là một ly thiệt
เอาที่เป้นี่กูจะมัวเครดิตรงเทียขอที่เปล่าเดิมมาหนึ่งเจ็ดหนึ่งยูจุดจีซอว่าเขาเลยต่อเนี่ยชาลีอีปัวเป้เจ้าอ้อเชียนโดนลาต่ออีลูกส่งเดิมยอดเงินเดิมจะเทียลีอยู่ว่าต่อมัวฟังยอดใจต่อป้อนเนี่ยเนาะป้อนเนี่ยเนาะมากูยอดยอดใจลีนั่งก็ฟังป้อนเดิมลูกเจ้าเดิมต่อตัวหนึ่งยอดเจ้าเดิมจะมูว่ายูรู้เจ้เอ้เทียนเนี่ยจะยอดมูดาวรู้เจ้บ่เลยจะละมูว่า ถ่ายรถได้ขอแล้วเดี๋ยว closing cost เดี๋ยวรู้เจ๋ไอ้ตัวจอดรู้ให้เดียวยอดเดี๋ยวหนึ่งยอดรู้เจ๋เดี๋ยวนั่นเจ๋กูอยากจุดเราถ่ายขอทางที่เดี๋ยวจอดก้าจอดรถถอยหนึ่งมัวรู้เจ๋เดี๋ยวแต่สิถอยหนึ่งมัวรู้เจ๋เลยนั่นจะนี่กูอยากจุดจอดนั่งก็ฟังป้อนเดี๋ยวรู้เจ๋เดี๋ยวตรงนี้จอดก้าจอดรู้สังเกตฟอนเนี่ยเจ๋เต๋อก็อยู่ว่ารู้เจ๋แต่สิหน่อยยาอีปวดเชียแต่สิมาเต๋อถอยก็มัวเดี๋ยวจีปวดเชียเ
能够放波的是那这要人一波车呢，这要能够车，但是要透过某这几波车来呢，这能够放波的看到这要话要离一波车来啊，这在绕过一块绕到政府礼拜八周，那天能有这样之后，上加了佛年了天，哎，要点人都话莫本事这里还拿一。ก็จิตเอาหมดใจดัวอ้อก็เนี่ยเท่ากับสีจิตเอาหมดใจดัวเทียบไปก็ยังหมดเครดิตรองเปล่าก็ตอนเนี่ยชาวชาลีอีปุ่นไปเจออ้อเสียนเจหมดตั้งตอนขันเนี่ยน่ะเราหมดป้าตอนนี้ยอดใจเด้อเท่ามือเย็นยันรู้สังแคลิฟอร์เนียนอเจลูดกงเฮาฮูเดียลอสแอนเจลิสเอนเนอร์สันส์โปรเจกต์แล้วก็ตอนเจสีเชียร์เราหมดป้าชาวตอนจอยสกอตต์พีเตอร์สันลูจีว่าเนี่ยตอนท้องของอ้อเสียเปล่าเด้อมาเยอะScott Peterson ได้ตัวป้อนเนี่ย Lacy Peterson ก็ตัวเจ้าที่หนึ่งมั่วตัวจะมาป้อนเจ้าตัวได้เหี้ยจื้อเนี่ยนุชเห็นได้ Lacy Peterson นอนลูกเจ๊จังตาต่อสังอีตัวตู้เนี่ยเจ้าหอบปลาเทียเจ้าเลยนอนเนี่ยก็ตัวเจ้าจีว่าตัวหนึ่งป้อนเนี่ยเทียตัวหนึ่งตัวมีหยวนได้แต่สิ Los Angeles Innocence Project จังตัวไอเดียมั่วอ้อไปยาว่าโยว่าตัวเจ้า Scott Peterson ได้ว่าดีตัวเนี่ยเลยได้ขออีกขอมากูอยากขอไอเดียแล้วมัวแต่ตีเขาว่ายอดลูกเชื่อเดาจีมัวจะละมูชื่อยอดเขาใจตัวปล้องดูเห็นจังตัวแต่ตีเขาเดาจะโยป้าจ่อโตยอสกอตต์พีเตอร์สันว่าต่างเดาละมูเทียยอสกอตต์พีเตอร์สันเดาเนี่ยก็ต่อให้เตี้ยเต้เขาว่าแล้วตัวมัวเนี่ยจะมูโจจีนอนเนี่ยยังจีตัวอวลีเทียยังแล้วต่อให้เตี้ยอีเขาว่าจีมัวจะละมูลูกเชื่อเท่าว่าสกอตต์พีเตอร์สันว่าตัวโจเลียจีได้มาตัวมอตินังตัวมึงก้าจงอีลูเจเจตัวนึกสกอตต์พีเตอร์สันก็ลุ้นเดาไอ้เต้าตัวเดาก็หามาฝังกงดอเขาว่าตัวลิซี่พีเตอร์สันเดาเทียไอ้เขาที่อ้อเราก็ตัวไอเดียว่าจะว่าตัวจังสื่อแล้วก็จีนู่ว่าจะไปสั่งเนื้อตัวจังจันเดาก็มัวก็เจ้าเขาที่ไปเดาจะก็ตัวไอเดียลิซี่พีเตอร์สันเดาลุ้มมองก็เขาตัวเปล่าเลยไอ้หาจีบเอาเดี๋ยวได้รู้ยาตู้ชาเนี่ยไอ้ที่เรียกตัวเลสีเพื่อนสันล็อกพอเราจะจีย่อไอ้ยาเรนน่าแล้วก็ตัวมันต้องปล้องดูนะจะเราหายสาของมันหายดัวสกอตต์พีเตอร์สันมันจะเตี้ยจะตู้โตลุจีตัวแต่สิ่งที่เราต้องอัดเชียนั่งกอดเราโมน้อไอ้กูหาตัวไม่ยอมคดีเขาให้เตี้ยลุชิหาเท่าแล้วเราโมจ้าเราโมสายเกจูเรานั่งตัวมันทอดเสียจีน้อแล้วกูจีหลี่จะที่นั่งว่าเกจูเรานั่งเดือดร้อนว่าไม่ยิ่งเชียเจ้าก็ต่อปอดรองต่อลูกจีตัวเด้อเจ้าเห็นนะที่เรามาลูกจีตัวต่อสกอตต์พีเตอร์สันเจ้าเห็นนะวิจัยจีหลี่จันนั่งว่าตัวมอเกจูหลงนั่งรองนะเจ้าแล้วที่เรามาลูกจีตัวเด้อจะเรามาลูกจีก็ย้อนต่อของกูกับตาเตียนนั่งแต่ชินอเจ้าลูลอสแอนเจลิสเอ็นเนอร์สันส์โปรเจกต์เด้อสาหร่ามเด้อเต้เต้เหมือนนอก็เจอสกอตต์พีเตอร์สันเจ้าลีดีเด้อแล้วตัวมอรอหายต้องปล้องดูนอหล่อแล้วกูจะหายเด้อป้าโตเจอสกอตต์พีเตอร์สันเด้อเทสิสอดที่จะมั่วมันก็เรามาจบใช้ชัวซอสื่อตอนเต้เนาะกูยอดรู้สึกมันสุดตาเนาะกูต่อให้เดี๋ยวอีตัวที่นั่งว่ารอใช้ชัวจอจอเนี่ยยอดรู้อีรู้ใจกันเดิมมึงเขาสิงพอนเดิมแต่ฉันกูต่อเจ้าว่าสี่คอยเดี๋ยวยอดรู้เจ้าเราจงฟื้นซอสชัวนี่อ้อเราส่งเดิมแต่ก็เราเป็นมาต่อจากซอสื่อนั้นเราตรงนี้ก็มึงจะยอดรู้ที่เปลี่ยนเนาะ
ก็ยังเลยที่ก็หูตัวมันอาชีพทำเนี่ยอ๋อเรื่องเสียงอ่ะยังหูตัวกันนะมาอุตส่าห์เอาได้ก็จะในช่วงจังเราอันนั้นเด็กกูเสียงละเลยอ่ะไปสื่อหน้ากูสาต้องมีจริงๆนะโอ้จะช่วยจริงเราละช่วยจริงเราจริงช่วยเท่าไหร่ยังก็สั่งเตาตัวเอาได้เอาไปเยอะเลยจะปวดปั้งก็ถ้าก็จริงจะขันอยู่เนี่ยอ๋อให้สักขอป้ามายิงให้ตัวก็วัดที่เจริญมาก็ตัวช่วงนั้นร้องไห้เงาอย่าตัวเลยที่ทำนี่เคยอยู่ละมือก็ตัวช่วงนั้นยืนร้องเจริญ ป้าโตให้สัพพอลิกูซื่อจริงอ่ะโอเคจริงก็ลินะเจ้ากูหามอดจะพงศ์ยิ่งเสียดละลิกูให้เตียงตรงเกิดที่น้าเจ้าเสียดสาโตในกูเตียงโตคุรุก็อยากชวนเจ้าเอาเด็กดีแล้วนะเอาเกลมาอยากก็สั่งเยอะๆอยากชวนเจ้าไปสาวเดิมมีจริงจีเอ่ตลิกากูคุรุก็แล้วนะโอ้กูจริงใจกูสาดใจอยากหาหกูซื่อหาเจ้าเลยนะแต่เสียดสีกูเตียงตรงการท่าเท่านั้นเจ้าเอาเดิมมีจริงจ้าก็สั่งตั้งแต่เลขาคุ้นเชิงเลยสิมาโอเคเจ้ากูมาสั่งเจ้าก็เอ้ยว่าจังเดิม
COVID ก็จ่อคอทัวฮะ RSV สร้างชั่วช้าติไทยก็มอโควิดก็จ่อฮะคอทัวมั่วจ่อสกดไหลมั่วเลยเจ้าลีจ่อเช่าเลยชั่วติไทย RSV มั่วจ่อจ่อเหล่าจ่อเซมิญอฮะเตจ่อมิญอยาวเลยยะก็ป้าจูชั่วติไทยช้านี่ยปังก็ฮะก็เจตนในซอกีมอฮะจ่อโตก็จุชาก็ฮะก็เจตนในจินสร้างชั่วติไทยโควิดก็จ่อไหลซึนได้ก็ตุกีคุมอแล้วจ่อใช้สร้างชั่วเจก็ยูจงโจเตเลนก็เฟงฮะดงลุงบุญยาวจงก็ก็ซอกีเตามอฮะซอกีมอจุลิตูมุ่นเตาอย่างชั่วคืออยู่ปังเตาก็ติไทยโควิดก็จ่อแล้วก็สีจะชั่วหนอจีนูคือก็มั่วจะจีบมอยากกีเตาตุ้มอโควิดก็โจ้เลยชาเกปังต่างชิโน่จะลูชันต่างโน่ลุนได้ Communities for New California ชิโม่จะกูยังยอดตัวลูกสิงห์มันสุดตานแต่จะหายจนแต่ว่าอีตัวหนึ่งว่าป้าตัวเนี่ยเลยป้าใช้ส่วนเนี่ยแต่กูเตาเจ้าเหลี่ยเตียนหนึ่งเตาnhiều nhiều đó luôn chạy gần đây và Noble Academy và kia do cái trái mông thiết kế do luôn mông cho mình dùng đó nhưng mà tại vì nó chỉ micro organic nó cũng tàu cho lúc gì có tiền nữa cũng tàu nhiều bao giờ Australia chỉ buồn đó là đó luôn chạy gần đây đó nhưng mà trong Australia năng có on đó thì giờ thì nó nữa cả cho là một tàu và lúc lọ nữa tàu cho lúc gì thì tàu nhiều cho nhiều nóยังนอจะตัดสินอจะเลิกกู้ตัวมั่วหนึ่งได้ไลเซนซีพีเอเดอร์ทอเตอร์เทียแล้วกู้จะซื้อจีบูหนึ่งละหมุนทอเรื่องตัวสุดต่อหนึ่งกู้ยังไม่เตรียมเตรียมแม่จะกู้เต้าชัวร์หูเตรียมพร้อมเนี่ยโปรแกรมเน่งเดอร์หนึ่งกู้ตัวกู้แต่เทียจะจอนตัวมันจันหนึ่งของหนึ่งคือตัวดูนอสิเชียตัววิทยาเทียจะเนี่ยฮอลลูเจยูนิเวอร์ซิตี้เนี่ยตัวเรานอนลูเจกันตอนนี้กู้จะจงบลัวลิโก้เปล่ามีเหรียญเนี่ยจะละหมุนเทโตว่าจงฟื้นเนี่ยตัวเรานอนวิทยาลูกใจกันเถิดต่ออยู่ถ้าเกใจแล้วหูเตียคลารีแอคถ้าเกใจคลารีแอคเดี๋ยวคู่ต่อหายเลยเตียย่อหายเตียลูกใจกันเถิดตื่นต่อเนี่ยละมันเดือดจงฟื้นเตี้ยเฉลยแล้วกูจะจู่ละมันตั้งดงเดือดก็มั่งจะเตี้ยอยากเกย์อยู่ใจว่าต้องชื่อสีนี่ต่อลูกใจกันเถิดแต่สิ่งจังต่อเตี้ยลูกใจกันเถิดเนื้อจีตั้งจังดงเดือดมั่งลินเดือดเท่าละมันไหลลูกเจกันเดินเดินมากูยาลังตุนเดียเจอร์ฟาวเวลเดียเจอร์ฟาวเวลจูเนียร์ยาตูเท่าละโมจ้าลูกเจกันเดินเดียยาเท่าละโมนั่นสิลูกเจยาฟาวเวลจูเนียร์เดียกูเท่าเขาตั้งเดียลูกเจกันเดียลีเป้ยงเท่าละโมเลยเทียมาเขาตั้งเหมือนเจกูเท่าหายเลยเทียมัวตีหนึ่งเท่าหยวดใจยาเท่าลูกเจกันเดินเดียหายจากเขาหยวดดังเตตุ้งใช้กันเดียยาเท่าเขาอย่างนั้นแล้วกูจีตั้งเต้นต้องเดินมั่งเทือกเขียดจงฟื้นจีตาเรียนเดินเราจะตู้จังสื่อเรามัวเขาหลุดยอดจอเขาจะยังกอลีจีหมดอีตัวหนึ่งตือเป้าตาหลีสั่งยอดเราหมดทอดจะตู้จังสื่อเดินหลีแต่เขาหลุดที่ยังจีบ้านเนี่ยเจ้าเราหมดป้าเราจะตู้จังสื่อเดินก่อนหลีแต่เขาหลุดใช้เตาจ่อเตะอยากว่าเตาเฉาเรียนนอเทียอย่างนี้นอนยอดตอนเตะนอนจะลุกเจกันเดินแต่กูอยู่ว่าเตาเราหมดหลงเตะเท่าจอยอดจอเขาที่ยังเราหมดจ่อเตะเกย์ป้าเกินได้ยันต่อเขาก็มั่งก็จ้องละมัวเขาหรือก็มั่งตัวยาตอนเด็กเราหมู่จะยอดตัวเขาติดใจอเมริกาเนาะยาไบเดนแล้วก็ตอนไบจ้าเกย์ใจก็ตอนให้เดี๋ยวยอดจ้าเกย์ใจยอดตัวเราเนาะกู
Consumer Financial Protection Bureau credit card Facebook, Instagram, Messenger, threads Facebook or Instagram Facebook or Instagram là một threads đấy có là một dùng trợ đi European Union tàu mua cho cái chai tàu là một hai cọ và lâu là tàu phải là cho cái xin đấy có mang giá đâu là một lời chỉ do để có do ý tôi mới rằng nhớ trò hậu Facebook sư chỉ có chỉ lý chia ý tôi mới rằng một đầu tỏ một đầu tỏ Instagram đó là thiết chỉ có và có chỉ lý sign trò hậu Facebook sư là có những tàu Instagram đó hay có nhỏ hơn Instagram là có những mua Facebook đó, để khó nó để ô tô đồ lợi tàu cho có dùng gì hành lý, thế lợi khu sân nào đó có để khó dùng gì. Thế sĩ, tổn đề nào mà xa thì có mua nhẹ chạy nhẹ, một đồ nhẹ khó đó có sĩ Facebook là có Instagram xóa bỏ hoặc Instagram, có sĩ Instagram là có Facebook xóa bỏ đó. Thôi mù chế nhỏ trò hô tới chờ mì kà nó, ở trong phương FBI lấy cô tàu là một tàu sĩ hoàn thiết cho, ý tù tin năng, 完成到一点，都那么多注意，故要多么多的
Lu Chang do non want the Thai ko ha ko je to nei da covid ko jo ko to ha RSV san chuo cha ti thai ka mo covid ko jo ha ko to mo jo so ko lai mo le chao li jo shao lai chuo ti thai RSV mo jo jo lao jo sei mi nyo ha te jo mi nyo yao lai ye ka pao zu chuo ti thai cha ni yo bang ko ha ko je to nei cho ki mo ha jai to ko zu sha ก็ฮักก็เจตุนเองเจนสร้างชั่วติไทยโควิดก็ยอดไล่ซึ่งแต่ก็ตุกุคุมอและจะใช้สร้างชั่วเจก็ยูจงโจเตลเนงก็เฟงฮันดงลุงบุญยาวจงก็ก็ชอบกีเตาหม้อฮักชอบกีหม้อจุลิตุมุ่งเตาอย่างชั่วคือโยบังเตาก็ติไทยโควิดก็ชั่วแล้วก็สีจะชั่วหนอจีนูคือก็หม้อจะจีบหม้อยากกีเตาตุ้มอโควิดก็โจลเลยชาเกปังต่างชินอ่ะจะลูชันต่างโนลุนได้ Communities for New California จิมูเจกูยานอโตเขาติดอเมริกานอนู่นนอจะเลยกูมอหูเดี๋ยวซูเปอร์ทูสเดย์นะเขาเดี๋ยวซูเปอร์ทูสเดย์นะกูอยากเรียนเดี๋ยวมันเตาลู่เซงกูอยากละมือใส่จานหน่อจื้อยอดจะลู่ติดอเมริกาเนาะมันยอดจนยี่ใส่จานหน่อจื้อเนาะจะเทิร์นยี่ว่าติดอเมริกาเนาะหัวเดี๋ยวไพรมารีเนาะไพรมารีเนาะเจฝั่งเตาเจอยากจะไปเซงยอดจะเซงนอนละมือใส่จอยลีแล้วลูกของเขาเนาะอย่างก่อนเราเจียนเนาะเราไปเซงเราใส่ก็อีหลินกูไอ้ตอนเขาละมือใส่เจนเนาะลูกของเขาเนาะเดี๋ยวจะ
Democrat chen chang to de ying chi mo lang tư che chu mo je ren rong Biden ti lang sư che nyo to kho che sai lo mo cho li ko chi lu sang tia do to American Samoa ko to de ro no che gets ifan da che ti sli da no to auto no kwa no Trump Haley mo shi tư nyo do ron no che ta shi no chen dau lu cha tư to ka la da lu cha wa sai cha nyo do nu non la mo ka la ke ro ke je ko ya California tia yu thang ge cô ấy cái thời gì tăng trưởng đâu là nhà thì có ý tăng à, rồi là thấy tạm mọi nhà trồng sắn nu tua tỏ à, nhà trồng cho sắn nhà trồng rồi nó chỉ cũng mua Virginia, Vermont, North Carolina, Alabama, Maine, Massachusetts, Oklahoma, Tennessee, Texas, Arkansas, Colorado, Minnesota, thía California thía Utah đó. Chỉ mới xua là mua thì á rồi nó chỉ nó là do cái sai trái rồi nó phần đầu chỉ cho Biden chỉ dân dân xua lút sáng lại vì để cho nó tồn tại cho Democrat chỉ dân chỉ muốn làm từ đó nữa họ nó tồn tại cho Republican sáng trực tàu ta đó là mà mới xua là một chuyện Donald Trump dân phần đầu đến đầu lút sáng đó là thi á ý lút sáng còn trong đó thì Nikki Haley dân chỉ cho lút sáng Vermont đó lút sáng Vermont đó mua lấy cầu xa lăng là hội delegates đó có chỉ gì cho thủ sở chế được lúc còn học Republican thì trang tài thì á thi thổ là một khóa primary B nó từ lúc trong nó nó chế là cho nó tài sinh nó chế Nikki Haley chủ yếu dân ở khóa chờ nữa dân Washington DC thì ở dân Vermont nó xứ thì toàn đây nó chế cụ trưởng yếu chế gì muốn gì thì báo chứng bằng tiền Nikki Haley bỏ yếu tài là chỉ tài đó nó từ tài sinh nó chế phần đầu chế dân bỏ rong tiền họ tiền Donald Trump là một tư đó cho vấn đề là cho Democrat chỉ là một tư đoạt rồi giờ rồi Biden đó. Dĩ mù chỉ cú giờ nhớ cho hồ tế chờ America nó chỉ cú từ Senator Kirsten Sinema và giờ từ sở chế nhớ cho hồ lưu sáng Arizona chỉ này cú tổ chức thì xưa hay thì nhớ cho lưu sáng nó chỉ nữ vô chỉ là một tư sáng nữ lưu trong rồi và nữ vô từ Senator hồ Arizona đó lại họ nó tư vị giờ nữ trở lên nữ hai thì nữ bỏ thì tôi thấy chẳng mấy cả nó chỉ có chỉ một cái sĩ công chỉ có một cái sĩ phái cái sĩ trại sư mà người ta ít tu ở xa cả thì tên nó tên chữ nhớ tôi thấy chẳng mấy cả nó có chỉ một cái sĩ công là một sĩ kho lúc thấy chẳng mấy cả nó ta sĩ bỏ thì chỉ một cái sĩ công là trên nữ tử có chân tia trên nữ cô giáo ít tu Democrat là cô cha nữ thuận lợi cha nữ Democrat cho tôi trong ở trên này có đó là một nó trên này tôi chỉ chỉ sĩ ai trên nữ chỉ công đó lúc cũng hồ Democrat đó là anh ấy mua nhóm nữ là tiền này mua ít thứ independent chỉ do lý nó tại sao cho Democrat là cô tàu chỉ chỉ sẽ trái từ chia là một từ tăng nữa trong rộng đó là tương tự của giờ Ruben Gallego nhớ cho hồ Arizona đó chỉ cho Republican là cô tàu và tàu cho Kerry Lake là một từ tăng nữa trong rộng và tại sao cho Cinema đó lú Cinema cô giờ ít thứ và là hồ địa bisexual tí tu ở nơi tôi rằng là tôi khen hai tia nữ nhẹ, bỏ nhẹ, thế nữ nhẹ, chỉ năng tới sự hài giọt kế quán gó ổn đồn rạp bựa. Nói đó lúc chúng ta sẽ nâng gó bê nà mà nữ tư tàu khứ tàu lý cổ, mẹ liền tự nhiên đó, tổng bà hai tia yếu là một sĩ tương dí, ta sĩ vị tia ta sĩ nọ, do hai tia nữ chê là một tư nọ, chế lúc cùng hồn đám khá tư trái tư là một tư đoàn nữ lợi thiê, là một trắng nữ trong rộng đó là, chế rằng tôi chế cho đám khá yếu trì, sai nữ là chỉ cho Democrat chỉ sai nữ nó chỉ cho Republican là họ cho chỉ sai nữ thiê nó chỉ rằng tôi nên chỉ một chơi mù lợi nên thế là tàu tử nhớ rồi rồi nói thì chỉ là một sĩ tử đoan lần đó đầu mù chỉ nhớ cho họ lúc sang Oregon chỉ bỏ tàu hai tia nhớ cho sang Austin nâng gọn đó mà lại tiếp tàu tra cái chai là họ tia measure ít bộ gọn đó tra cái chai đó tiếp tàu hai lời tia lần từ nay vẫn sĩ vẫn sĩ chua và chế tông cái thâu nó đồn đã tê kế là nó chỉ mua cái thâu đó là sĩ trợ là sĩ nhẹ ta sĩ nhớ đồ ta sĩ nó chế cho nó chứ cô đồ bỏ để ô lý nó chế chế luôn năng yếu một chỉ tàu chế yếu lý nó Oregon cô đồ trái trái kế chạc lọ trôn đợi tùn governor lúc trung rậu governor Tina Kotek yếu tù Democrat con trang tổng tình chế yếu xin trái kế chạy nó là một sĩ thiết trái kế chạy nó chế cô đồ giữ lại hay tìa do tìa lăng tư là sĩ chua chỉ mua cá hồ, chỉ do tàu trâu sọ thì dùng thiết chỉ trâu lớn, do lấy tàu một nhóm trâu hồng qua li trâu lú li đó, chỉ do trâu li cái
sai la ja cha cha ke chan do no je do democrat la ku kong do do republican te shi no do senate da nang go yi tau yi po rong cha cha ke chan do wa ne do to che house chi jo yi tau xia po rong cha cha ke chan do tau ye cha ke chan do ta ka lo yo la mo shuo zi la ja de yo wo zi do jo ti nang no do sang oregon da ja de la shi jing shi chua a a ja de shi wo shi su a no do ro no je jo nang ngai tau du là hội đồng community of colors nó tiết chế phần đầu cho đúng đầu sư, thì cô đó hay là tiếc, nhớ original nó chính chế cho cho đôi cho năng đúng đầu vì tiếc cho năng đủ giá thầu là mua lại hay cho khó và cho chỉ cho tê, cá nhân cá chua nó là chỉ cô cho và cho cho đúng đầu thế sư mà cho đủ là cô đó thì tiếc chế cô chỉ cho sử dụng sử dụng nó chỉ cho đủ sinh ngộ sư đó là mà trong cái tu chẳng sử bỏ nó chỉ là cho cho đủ cho tê khoa và sử dụng sử chuẩn nó cho lấy cô tôi muốn cho cái tất cả chữ cho cái nó thiết các cái nó thầu làm cho trong thời gian gặp này trong lại nếu mà chi nu và người yêu xem là chỉ xem giờ thì tất cả chi nu đó là người chỉ xem thì các cái này chỉ là sử lại họ người xem bỏ rong là các cái này chỉ là sử lại thiết giờ thì người chỉ bỏ rong rong nó hiện tại thế này một chỉ tao đó là chăn được hàng đầu chiến tranh tôi địa chế cho nó chú nhớ cho họ Oregon đó là giống một sò, ông ta chỉ nuôi đó là thiết cho thì lấy cho lấy một sò rồi, lấy chỉ nhớ về tổ chức, và cái trái lại nó chỉ hiện các vấn đề một sò bây giờ nuôi là một cái gì lưu trắc cái trạng thái, đầu mũ chế cứ giờ nhớ cho ông ta chuẩn bị cả nó chế lưu Treasury Department lưu tổ chức, sai sửa tổ nhiên nhớ ông ta chuẩn bị cả nó cô ta là một chat tờ là một chữ, ý cho tin năng đó chữ rồi nó cũng là chữ đó khó hay tiền lấy cũng là và cho tổ chức nhiều sáng đấy cho là một mất và cho lượng lượng để tồn đấy rồi nó lấy cũng là một chữ auto tin năng đó cho ta ở ai về cho rồi nó cũng tiền lấy cũng khó sáng khó phải được phương mình tê hậu lữ và nhau đầu tê chơi mình cả nó là một số tàu cho tu mua số sử thiê cho tu chơi tu rê nhau đầu tê chơi mình cả nó chơi tàu America rằng tàu đi nó chơi lấy cũng tàu hay tiền tu thời nay và là một trà lưu tuổi cha intellectual construction đó là tàu Delian giá đầu là một nếu cô giờ ít tuổi hoặc là tàu trồng phứ Israeli hay là tàu là một trà lưu predator nó một sĩ trà lò cũng một giáo AD là một thì limited trồng suốt không làm predator nó là một số tàu số thì họ một bằng sừng gà trong họ đã chỉ là những câu một trò loa lúc sau tôi dùng lấy cô tàu là một cái tên đông đảo chừng trò họ dùng lúc trò loa đó chỉ là các phát trạng thái lưu tuổi xa nó cũng dùng mua là cho program predator nó trồng tàu lưu tế chờ nó cho họ đi tế nó là một nhiệt số lý nó cũng chỉ nó cho tế chờ mình đi cả nó chỉ nó cho họ lưu sang Wisconsin nó cho rồi nó có tổ hai tia dân governor Tony Evers có tổ là một trạng trạng cái chai lưu tế assembly bill cầu năng cầu bê đơ nó cho nó tỷ plow lưu bê lĩnh đu nó trái cây chay nó cũng vừa là một ba rả xe nhà đồ lăng tư do tiền mua mì nhuyễn đấy cho chị mua mì nhuyễn đó hỗ trợ đấy là hỗ trợ child and dependent tax credit do tiền có mua tê tu có đồ rõ là có đồ địa luôn lên đồ rõ mua do đồ ba đồ mì nhuyễn nó mì nhuyễn hậu đấy là chỉ là cũng vừa rả xe rả lấy 1% đấy khó xe lấy và trồng phứ tê chay đồ rả đồ có thế là do rã y rằng gọi đi trong phía tây trời rã nhớ được tất cả mấy cái nào thầu có tăng xe nào mà có tăng mua kho xe y kho thì một tăng một đô trong phía tây trời hoặc nhớ kho thì tăng một đô trong phía sáng và nhớ đồ rồi nó thì lúc sang Wisconsin đấy thì là cô do rã tăng cái rõ mấy nhỏ một trong đó cho đi năng gọi xe đồ làm đấy giờ thì có mua đi auto mì ở đó số à có mua ít mì nhỏ thì là rã cho đi gọi xe đồ làm đấy cái rõ mấy nhỏ là rõ mấy nhỏ năm mấy nhỏ hôm đấy họ giờ thì mua auto mì ở đó sau chỉ là do rạ cho đi năng gọi xe đấy thì họ nói chuyện trong đó thì do mà chùa tàu bây sinh cả sau thể xe đi xa chỗ bay miền liền nhẹ nhớ cho số lúc chồng đấy đó là mà họ nói họ do rạ xe đi nó chỉ cứ do rạ nhớ cho xong auto xe năng gọi bao cho xe và nên thể nhớ cho xong auto xe năng gọi bao nó chỉ chạy tàu đi đó là nó nên ba và xe đó chỉ yêu chỉ tàu mua họ nói cho họ đó là mà cho lữ lữ xong ở thằng này tăng cho xe auto xe năng gọi bao nó chỉ mà mua nhớ cho họ đấy, mà một cái rạ đó nên đấy. Đầu mùng chỉ cứ do nhớ cho tiết chế mình cả nó cho hai tuần được ghi cú,
กูมวงเกินเด้อจึงยอดนูนอนจังตอยีดอลาตอลีอีบาดเลยจะอีอ้าวเสือเอ่อก็นอจะกูยิ่งขอว่าเสียหังอีกจังจ่าตื้นเจตอลีอีจังจ่าจึงเจตอลีออเสียอีปัวปล่อยโจอ้อนดอลาเด้อล่ะกูมัวเสียจะกูแต่ฉันกูยังจะเสียหังก็นอตื้นวิยอดให้เดียจอตัวซานดอลูยอดโจเตชะยอดโดนเดียเตยนอ กูต่อเจ็ดสิบเชื้อละมูอยู่กูละมูไปปั้งโจกูเนอะกูจะยึดเขาว่าเราว่ามองกี่หางยอดโดนเดียเตยนอเวียเดียยอดกันกี่ดอลลาร์มูลเลยเจกูยังจิตต่อมัวขอป้องปังลีรู้เชื่อต่อตื่นเชื่อเดี๋ยวมองเก่งซอเชียว่าเนี่ยจิตมองกี่เดี๋ยวเลยเจกูยังเจขอนยังเงี้ยกูอยากขอมองกี่เวียเดียยังจิตมันลังตื่นตีกูก็หมดซาดูขอตื่น หลงเดียเต้นนอหลังจีมอนหลังตีกู้เลยก็มองกู้เจริญสร้างสวนตัวยังอยู่วะเลยช่างเดี๋ยวเขากู้นอหลังเนี่ยกู้จึงยังไงเหรอเที่ยจะเนี่ยได้ใช่ไหมแกหูเดียวซิลเวอร์นอกู้ยังเจริญนั่งกับเป็นดอลลาร์อีกจะอีเซนต์ต่อเลยอีอังส์เลยแพลตินัมมันจะพาราดิมหรอกู้ยังเจริญอีอย่างก็เลยเที่ยแต่ยาสูบไปช็อตที่เปลี่ยนไปนะก็เลยมองตัวสินสีนั่นสิ่งจะใช้ตอนเดย์นอชัวร์สูบยอดโต หรือรู้เตะเชาว่าสิ่งนี้เราเตะเชาฟักกีเนอะจังฟื้นฟักกีกูเรามาถ่าซอกเขาเลยยังบ้าองค์นั้นเป็นยังเราเท่ารู้ใต้ซัมเมอร์รู้จักดูซอนเนาะเอ่ยลังตือมูไซเนอร์ยังมูไซต่อริจาร์เลยเดี๋ยวเราปุ๊บเราดูที่นั่งมูไซเนอร์ตัวก้าหล่อเป็นมาตัวจะซอสินนอนตอนนี้ที่เปล่า ยังจังวะก็ยังเล็กก็หูตัวมาชิดทันเนี่ยอ๋อรู้เชื่อเหรออยู่หูตัวก้านออกมาอุตส่าห์เอาเด็กก็จะมีช่วงจังหล่ออันนั้นเด็กกูเสียใจแล้วเลยอ่ะเป็นสุดหน้ากูสาตอมจริงจริงเนาะโอ้จะช่วยจริงเราเหรอช่วยจริงเราจริงช่วยเท่าไหร่ยังก็สั่งเตาตัวเอาเด็กเอาไปเฉยจะปวดปั้งก็ถ้าก็จริงจะขันอยู่เนี่ยอ๋อให้จะขอป้ามายิงให้ตัวก็วันที่เดือนรองมาก็ตัวช่วงนั้นรองให้เงาอย่าตัวเล็กที่ทำเล็กเคยอยู่ละมือก็ตัวช่วงนั้นยี่รองเจ
không chỉ xét được là lấy cụ hay tiền dòng cơ thiết nó thì xét được xá tàu này có thể để tàu không có nhà chúa này ổn được gì nữa nè tàu cơ là mà giờ có sáng gió chưa nhà chúa này cái bê xá ổn được mình chỉ gì à thế thì có cụ không có nữa nè cụ cũng chính chắn cụ cũng sáng được cho nhà hoa hậu cũng sư hạt chưa hậu lên là đó chỉ xét được chỉ cụ tiền dòng tàn phá thế nào vậy ổn được mình chỉ cho có sáng trên đấy lấy hoa hậu thường được mà ok giờ cụ mà sáng cho có ha em ở trong đâu nữa รู้แจ้งดูนอนว่าติดไทยก็ฮะก็จะต้นเองแต่โควิดก็จ่อโคตรฮะ RSV สร้างชั่วช้าติดไทยก็มอโควิดก็จ่อฮะโคตรมั่วจะสกัดไหลมั่วเลยเจ้าลีจะเศร้าเลยชั่วติดไทย RSV มั่วจะจ่อเหล่าจะเซมิโยฮะเตจะมิโยยาวเลยอย่าก็ป้าจู่ชั่วติดไทยช้าเนี่ยบางก็ฮะก็จะต้นเองชอบกี่มอฮะจะโตก็จู่ช้าก็ฮะก็เจตนาจริงสร้างชั่วติดไทยโควิดก็ยอดไล่ซึ่งแต่ก็ตุกุคุ้มอเราจะใช้สร้างชั่วเจก็ยูจงโจเตลเนงก็เฟิงฮะดงลุงบุญยาวจงก็ก็ชอบกี่ตัวมอฮะชอบกี่มอจุลิตุมุ่งดาวอย่างชั่วคืออยู่บ้านดาวก็ติดไทยโควิดก็ยอดแล้วก็สีจะชั่วหนอจีนู่คือก็มั่วจะจีบมอยากกีตาวตุมอโควิดก็โจลเลยชาเกปังต่างชินอจะลูชันต่างโนลูนได้ Communities for New California ทีเจลูเลนดูลูชาขอสู้ออนแอนเปกสักเจฟักกีตื้อตาวว่าหายออนได้เลยหายเตียนยอดจนหุ่นตีนังก็จอลูชาลินดูนได้มาฟักกีกูยอกที่ตุนดูเดย์เดอะตุนดูเดย์แล้วเตียสิงriver da to ti nang mu nyot da mu sai ke khi olympics da ta shi nyot ta shi no che fa ki ku to la ma ti an che fa ki yo khi chi to ti nang da ni da la ho no ma tu vi ya de mo ke chen chai bo zhi meng de ke chen chai de yan chai da ji da shi ma ta shi no nyot de te na je ku mo ke ho bei sheng dou ya de chang da la fa ki ku ya yang duo to de che russia ti ku ha zhen mo ke shi tuo na to sha israel na gaza de ti thì chúng ta lên đây là cụ họ mua tin thằng sĩ computer tôi một gió khẩu khả nó thiết chỉ phải chỉ cụ đầu chơi hay tiền trả bây sang một chung một đôi con đời chỉ họ mua tên mình chỉ lên đây do chỉ bút tin thằng một sai đâu lại
the jar tinang or tomo shadow, jay kuya jan wa molly opu nang go out here lang or not on the to cha day in the to cha day shonda and toa pupe to chan the no ya and jia hosu. You are chipumu on the kettle than today there. Hajayamu told on the tuntu day in the no jayku molly epo tia plout here to jana kuchi hajamu shadow jana kuya ya to ten year. เอ่อเนาะตาชีเนาะเจจอทั้งนั้นเดจอยอละมุชิวะซอกฮาเดโอลีลังตือเทลียาตุมอจายอมุซอหนัวยาลายาลังตือเทลียาอ่ายาตุมยัวตอปีมุไซตอฮออีเทียกุตอไซเดฮอวายอมุตอเจเจดอมเดมุไซเดเตจอละกุยอละมุจอใจดอจอเปซังวะญ้อตอนเดคอชันเดวาเจเนดอคอชันเดลอยอไอเดตองกิปังละมุป้าจงฟื ก็เดียตัวเตาลุอันนั้นเป็นจะชื่อชื่อตัวแสดงได้นั่นตัวเราเนาะเรื่องตัวเดียวจะถ้าเราเนี่ยตัวแข่งขันตัวอันนั้นเป็นจะว่าละว่าอันนั้นเป็นสิ่งว่าย้อนตัวอีลูสาธิอาชื่อละโมว่าอันนั้นเป็นตัวสมัครกูจะว่าย้อนตัวจวนลุตัวแสดงแสดงนั่นตัวเราเนาะจะแล้วกูมวลลุติเบย์ตัวอันนั้นเป็นตัวเดียวเกมส์ไวด์โอเพนเดอร์เอ๋ยแล้ว ที่เราเชื่อตัวตู้จังสื่อที่เราเชื่อตัวตู้เป็นเรื่องตัวมันเราใช้ตัวเกี่ยวกับเรื่องนี้นั่นตัวข้อนั้นเป็นหนอเดิมมุ่งเจนนั่นตัวที่เธออียิปต์เจ้ากูหายใจเด็กเจ้าชิตาเดอร์ลูกเต้เจ้าอิสราเอลเทียอเมริกานับตัวคาทอร์แล้วเรามองชิตาจะขอเดียวอริจาร์เทียลีว่าอยู่ตัวขอชิตัวนั่นตัวเขากาซานเดอร์นั่นตัวเราเนาะเจ้าลูกเต้เจ้าอิสราเอลยังชิตัวของตัวลุงเจ้าลูกชิตาเนาะ แต่สิเราชิตาต่อไปนู่นเนาะเนาะเจรองกุลีขอดจีเขาขอดจีเขาวิธีนี้กูยังมั่วเนี่ยมั่วฟักเกี้ยซาสุริปาเปอร์ฮามาสแล้วกูต่อจีกาแล้วมั่วจอดจอนั่งแต่ฉันนอนนั่งแต่เมื่อไรอีปัวตัวนั่งว่าแล้วตัวตอนแต่แล้วเต็นเดอร์ชาเดอร์เมื่อไรไปเจ้าแล้วกูยังต่อตัวเลยแล้วกูจังตัวลุเจแล้วกูลุเจกูจังย้อนตรงเดอร์จะฮามาสเดอร์ลุเตจอิสราเอลกูซากอดเดียร์ย้อนเดียร์ย้อน เขาชี้ตัวนอมาฮามาสอยู่จุดมั่วจอนึงว่าจีฮัดเจี๋ยเราตัวเลยอยู่จุดมั่วจะก้าโตลูเตจอิสราเอลแต่ฉันมาฮามาสกู้จังจีโตกะเขาเนาะเขาฮามาสาโตจะกู้ย่อให้เดียก็อิสราเอลอยู่จุดที่อิสราเอลตู้เป็นช่างเต๋อก็เขาอ่ากาซานเด็กก็ตาเทียอยู่จุดละมุท่าซอกเขาเศร้าจอจอจีท้อว่าตัวช่างกาซานเดินสีเลย ก็นอเจเตโรอิสราเอลกูยกว่าจิตเอาอ่ากูตอว่าแล้วอ่าเรามุคงนัดโตขอนอนั่นเจอ่าเลยกูจะจิตเอาหายใจขออยู่ว่าเรามุเจลิโซขอจอดจอนั่นโตโรนอแล้วกูยังจังยัดตัวก่อจะหามาสเดตูน้องเลยเดี๋ยวช่วยเก่าจอมาแล้วมาลีว่าจอเจวิ่งจังตอนเดียวมั่วจะหามาสเดเจแล้วรู้ได้เฉยนั่นโตแต่ยิ่งอยู่จิตมั่วขอเตี้ยตูรีเทียนั่นโตทุติยาลูกเกาลินดูโดนเรามุนอมาขอสู้ขี้ตัวนั่นเจตื้อหัดตีจะหามาสแล้วกูยอดลาเจีย อ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตตัวหลักลีอิเชียอปัวลังนึงเที่ยกูยอลาเจียอ่ามุตโตอิสราเอลเจมุตโตต
ลูรูอีตอรูรูตัวปอนเนี่ยมีหนวดตัวจงหังลีชานเดอร์หลอกูมอจอนนึ่งแพลสเซียนซอลิออพอยเป้เมเลียนตัวนึ่งกูยังมอเหลือชาเก่ากาจานเดอร์มูตัวเดอร์ชากางกาจานดาแต่ชินอชเดกูยังมูยอขวัญดูโดนดาตู้เจนต้องเก่าไปลูดที่ซื้อโรมอลจีมัวนอเธอต้องลงตัวจีมัวที่ได้จีมัวเขาดาวตัวที่นั่งกูยังตัวใช้ตัวขี่เลยที่ได้ของยาสามหมู่ป้าตัวเขาเลยยังมูจีเต้า ย้อนจากลู่หลี่เปียโทรมูนอถอยจากเชยชัวเท่าเต็งของนอตัวมูจากจอนหนึ่งย้อนจากของกาจานเดอร์เจ๋อเสด็จมูโดนเดอร์เจ๋อกูอยากมือมูออสเตรเลียแล้วกูต่อเตียงหลังชายเทียเจ๋อแล้วกูจะรวบพอโดนจอนหนึ่งเดอร์กูจะตัวหลี่อีปวดชิจเจอเต็งเทียวตัวโตชาปัวชิจเจอเต็งเดอร์กูโตโตมอขอนอนเจ๋อเตี้ยเสด็จกูต่อเฮียเตียวันนี้นอนเจ๋อเชียวว่าป้าชิโตจะอเมริกาต้องเจ๋อสีเฮีย อเมริกามาสัวดาวเราปอคงโสดูตัวซื้อเอจิทอด
เยเชวามูลินอไลเตยารงนอเจตชนจงวานยอเชียชานเดลอนอตนุติกอลูเปลินดูนอเจซอลูชิไหออจอตินังจังเกจาอิสลามเดลกูยอมัวตูจุยงไชตูจุยงไชเลโฮเดรามาดานเดทอนูจงยอสงดูเจยอนอชตอมอเดเจยอนอมอเจจุนออันเตทอนูตัวเทยอนอดกาทงทงปงเลซือ เออแล้วกูอยากว่าอีหลีลินดาเออเนี่ยเจ้าคณะกูอยากเขาว่าสาเหตุว่าแกยัวเชียตัวจอดที่หนึ่งแล้วเที่ยเจ้าสาเด็กก็มัวจอดเก๋ว่าชีตัวนั้นจัวเอกจะที่หนึ่งแล้วเที่ยเขาจีจอดจอดเนี่ยเขาแต่ละตัวชิมอนามะเขาเราจังยัวแกยังใช้เที่ยนะเจ้ากูอยากเขาว่าสาเด็กก็มันจัวตัวสมัติชีนอเจ้าขอจีเขาเจ้าจีต่อไปเจ้ากูจัวตันเตยนอจังยัววันนี้จันทร์สีเนี่ยจะได้เจอชัวเจ้าจงฟื้นชัวแล้วกูเตา เรามันบ้าเราจะเก็บว่าจ้าว่าจ้าเลยบ้าจะเก็บเจียพอเที่ยวตู้ปังจังเดินเรื่องต่อเจียนี้จะรู้จังนอนแล้วกุญแจเขาเป็นว่าย้อนละมูย้อนเจียยอพอนเดินเหลือลิซาพอยน์ออฟแฝงปัวเดี๋ยวเขานอนย้อนมาชัวร์เราที่เท่าเยอะเท่าจ้าสี่ชิ้นปิงเนื้อละมูเท่าจ้าเจนี่กู้เตาละมุนเย่เนี่ยบ้าว่าจ้าว่าจ้าละบ้าย้อนเจียยอพอนนอนเหลือลิออมเบาเจ้าอย่างว่าเชี่ยนั่งก็เป้น่าจะแล้วกูจะ เรามบ้านอีพอยต์เจ้าชาเทรเลียนเนี่ยยวนเนี่ยเราลาจะเอาปัวไปเจอเบียเลียนอย่างว่าปีเราต่อช่วงออสเซียก็เป็นเนี่ยจะยาชาปัวนังโกเบียเลียนยวนซื้อเจแต่ฉันก็อยากเหมือนบ้านเนี่ยเราหันหลังรู้ได้เจอชัวมากูต้องบ้านหลายเดียวจอดต่อช่วงออสเซียไปเจอจีนเดอร์เลยตู่จู้ว่าจอดว่าจอดอยู่จุดเดียวเตะชินเดอร์เลยเราจะอยู่จุดเดียวเต้นได้เลยชาเดอร์ละ ส่วนลูกชงมาแล้วกูโตเรามูตัดจุยหายใจเขาหายใจว่าหัวไต้หวันเรามูกงเราโตแล้วยาโตเรามูเลยมาแล้วกูยาสีจะรู้หายใจเทียเกสิโฮซึ่งเราโตไต้หวันเด้อแต่สิ่งที่เราตัดสีนอเจแล้วกูจิ้มว่าเขาหายใจเทียเกสิโฮซึ่งเด้อเลยแล้วจุยหายใจยัวจู่จอกไต้หวันก็เรามูกงตอนเราโตสวาลอนเด้อซื้อยาลีนอเจนช่างต่อเจแล้วลู่จังมัววะยา เรามัวหัวไต้หวันเด้อเนี่ยกูอยากหลงไหลที่เราแล้วกูอยากสีเดียสีผ่อนแล้วเราจะต่อมาจังไต้หวันเด้อไต้หวันมาจากทั่วอู่มาจากไต้หวันที่สวาลอนเด้อเดี๋ยวเราอยากรู้ได้เฉยจะเชิงไก่เช็คว่าที่จะหมดใช้ต้องเงยกูอยากต่อสีตัวจะหมดใช้ต้องจะกงสาจะกูต่อยังสวาลอนเชิงไก่เช็คกูต่อเขียนมันจะต่อไต้หวันเด้อไอเดียเสียเดี๋ยวไม่รู้อยากจะกล้าเราจังสวาลอนเด้อเรามัวสวาตัว หมอใช้ต้องแล้วเราคู่ต่อให้เดี๋ยวไม่รู้จะว่าซึ่งไต้หวันเรามัวว่าสวัตุเจเรนน่าอ้อลูกหาพี่เดียลูกเนี่ยเดี๋ยวเนี่ยอยากรู้ได้เจอสวัตแต่สิ่งที่เกิดก่อนว่าเกี่ยเทียเราหมูเจกูยอนยอดโตได้เจออินเดียยอดโตได้เจออินเดียเด้อเจกูโตไอเดียออตุตินหนึ่งสเปนิชเด้อเกกูยอหมูใจลุที่ใจใจอยากใช้มาโตใช้มาโตว่ามูลา ได้ลาเชิญเด้อเจ้าทองก็มุดซอโตได้เจออินเดียมุดโตเชิงจันเด้อเขาแล้วเดียดำคาดิสตริกเขาลู่แสงร็อกแฮมเด้ออย่างก็กูยังมุดจู้เจนเต้ากบือโตต่อฮารงมุดซออ่าเจ้ากูยังมัวลิชาลังนั่งก็โตละมัวมัวตุปเนี่ยหมอตุปเนี่ยเจ้ากูยังอีตัวนั่งโกยี่ซ่งหนึ่งตุ้ดจีมากูจะโตโตแต่ซ่ง ถ้าสมมติว่ามันตัวปั้นเนี่ยเดิมมอจะมันตัวปั้นเนี่ยเดิมอยู่ดังจะยันเรื่องต่อสีนอจะตู้จังสื่อเนี่ยเราได้เจอเอเดียนแต่กูเตาลามูชอบเตาหยีลังนั่งจะชาลังดังทุกสมัติชนะเลยชอบเตาหยีลังนั่งว่าแล้วกูมั่วจะนั่งนอจะลามูจ้าเตาใจเตารอจะไปสั่งเสด็จใช้เที่ยวว่าบ้าจะลามูเลียดสีตัวจอดที่นั่งนอหายใจคอเดี๋ยวเราเตาอยู่ดังอีทุกปั้นเนี่ยเราได้เจอเอเดียนั่นจะเจ้าเกย์อยู่ดังนั่งนั่นจะกูอยากมั่วจิตตุนยัวลอลี มาตัวลูกชงเจยังมั่วเกว่านั่งชังป้าสินั่งเดิมมั่วจะอันใส่หยวดดังเด้อเราเขาจะได้เจอเอเดียนั่นเจเขาเกว่าโจโรหยวดดังนะกูจะเขาสร้างมั่วเราจะป้อนเนี่ยเที่ยเจฝั่งดาวยามัวหายปล่อยดูเจยังกูหายจีช่วยยังเที่ยเจยังในอิเชียป้อนเนี่ยเสด็จโจหยวดดังเราเจลิวตื่นอยู่เจเทลิวตัวโจเต้ว่าเกยหยวดดังนะกูเขาเสียจิตตุนยัวลีเนี่ยเราชงออสเซียนนั่งก็อ้อนเดิมมา ตอนจะรีบไปเจ้าอีเชียจีปัวโกโจตัวปั้นเนี่ยกูจะโตโจอยู่ดังเดียวเนาะเขานอนจะมาปีตัวลูกชงอันได้รอเลยเจกูยังเจเหลือลินนั่งก็ฝั่งปัวอ่า
但是呢，这个还得要得多得能落里，落得成能呢，这特领着导师哈，要还得要能能 India 好师呢，这让我哩一次啊，这个要怎么还其他人的脑子了，过去八就半年里天。到母这个要要做的去菲律宾，这个都还装的好西征，好。啊，来西征路保住户的 Second Thomas Shaw 的，要到人呢，结果到的说故意太简的，这个我菲律宾来故意掏空，要多么巴到一龙哥我到带要到的我 Second Thomas Shaw 的龙哥呢故意 BRP Sierra Madre 龙哥的嘛，因他住在接多么带要到的路保住的基本上一切就不就就做了木来。哎，就都本身菲律宾这里更加热衷的，热和强的，还得直播个，说到默默到的，哎，能得能热衷和安的，就看到有能得安的，这要的呢，菲律宾人是啥肉啥毛，那要啥能多么浓，就能热衷的，热衷肉呢，就来啥多么的呢，这要个说的过到了么太贴了么重，来讲个一龙个我把肉把毛好的。我们是没包的这个到多么他说我们这个到周中我到周包的都本身菲律宾的个到周末在这里到周末了那个我他说我们八到周龙岗的来那周的时候这个到啥来的要来的菲律宾有啊搞么热点车也都有你都得求是阿美利加 Australia 来发起加拿大来日本的热来么在了整个都本身某种的很多天路上的三路上某种的成长保持了的 Second Thomas Show 的很多节要说是呢这个电影抓住的被叫做是那种 Hmong TV Network 那节目首领老师我叫做 Table Mountain Resort and Casino 我都称它叫做是那种我呢替我叫做那种人所读我都那么讲那种被 Hmong TV Network 都说是故意要特别吧是的那种被马上去了